సబ్స్క్రైబ్ బటన్ ని క్లిక్ చేయండి. అలాగే నా లేటెస్ట్ అప్డేట్స్ ముందుగా మీరు చూడడానికి గంట సింబల్ ని యాక్టివేట్ చేసుకోండి. హాయ్ అండి, నమస్తే. నా పేరు వాంశెట్టి రామాంజనేయ. పోల్ట్రీ ఫార్మ్ ఫుల్ రివ్యూస్ లో ఈ రోజు మన కన్స్ట్రక్షన్ వీడియో ఒకటి చేసుకోబోతున్నాం కాబట్టి షెడ్ దానికి వచ్చేటప్పటికైతే మనకి చిన్నగా గడ్డ అనేది మరవడం జరిగింది. ఓకే, నెక్స్ట్ వచ్చేటప్పటికి మనకి సిమెంట్ ఫోల్స్ ఒకటి మనమే సొంతంగా కన్స్ట్రక్షన్ చేసుకుందాం డిసైడ్ అయ్యాము. నీట్ గా ఫస్ట్ అయితే ఒక ట్రాక్టర్ తీసుకొచ్చి గడ్డిని మొత్తం నీట్ గా క్లీన్ చేసి, అట్లాగే ఆ తర్వాత వచ్చేటప్పటికి మనం స్తంభాలు బయట కొనుక్కు రాకుండా ఆల్మోస్ట్ మనమే మొత్తం బిల్డ్ చేసుకునేలాగా ఐరన్ కానీ ఈ మెటీరియల్ సంబంధించిన ప్రతి ఐటమ్ అనేది మనం తీసుకొచ్చి ఆల్రెడీ ఒక ఇద్దరు వర్కర్స్ మాట్లాడాము. ఆల్మోస్ట్ ఇసుక అయితే మన దగ్గరికి వచ్చేసింది. అది అంతా రెడీ. ఇప్పుడు మనం పోయి ఓన్లీ కేవలం సిమెంట్ ఒకటి అలాగే ఇసుక ఓకే ఉంది, ఇంకా ఐరన్ కానీ తీసుకుని వస్తే సరిపోతుంది. అంత మట్టికి తీసుకొచ్చి మనం ఈ స్తంభాలనే మనం ఎక్కడే కన్స్ట్రక్షన్ చేయించుకుందాము, ఇక్కడే పోపించుకుందాము. అంతా ఓకే అయిపోయిన తర్వాత అట్లా 15 days మనం ఆరునిచ్చేలాగా చేయాలంటే బిగించుకోవాలన్నమాట, టైట్ అయ్యేలాగా. ఈ లోపల మనం వచ్చేటప్పటికి ఈ గ్రౌండ్ ని క్లియర్ చేస్తాం కాబట్టి నీట్ గా మెజర్మెంట్స్ అవి తీసుకుని మనం వచ్చేటప్పటికి గుంతలు గట్ట ఏ సైజులో తీసుకోవాలి ఏంటనే దాని గురించి అయితే చూసుకోవచ్చు. సెంటర్ ఫోల్ అయితే గట్ట 15 కానీ 14 కానీ 1 feet అనుకుంటున్నాము. దానికి సంబంధించి నీట్ గా చేసుకుంటే బెటర్ అనిపిస్తుంది. అట్లాగే నెక్స్ట్ 9 feet వచ్చేటప్పటికి సైడ్ స్తంభం అనుకున్నాము. అది కూడా 3 feet మన గ్రౌండ్ లో పోయేలాగా అనుకుంటున్నాం. చిన్న ఇన్ఫర్మేషన్ వీడియో అండి. షెడ్స్ లీజ్ కావాలని చెప్తున్నారు కదా. నెల్లూరు టు కడప హైవే రోడ్ లో మర్రిపాడు అలాగే పడమట నాయుడుపల్లి అనే విలేజ్ లో 2 షెడ్స్ అనేది అవైలబిలిటీ ఉన్నాయి. అది ఒక్కొక్కటి 5000 కెపాసిటీకి వస్తుందంట. కాకపోతే ఇంతకుముందు అందులో వర్మీ కంపోస్ట్ తయారు చేసే కింద వాడేవారు. ఇప్పుడు దాన్ని మనం పౌల్ట్రీ బ్రాయిలర్ ఫార్మింగ్ కింద కన్వర్ట్ చేసుకోవాలి. చుట్టూరు మెస్ పెట్టించుకోవడం అలాగే లోపల ఎక్విప్మెంట్స్ గట్టా ఫిట్ చేయించుకోవడం చేయాల్సి వస్తుంది. అది ఆయన కాంటాక్ట్ నెంబర్, ఆయన సందీప్ రెడ్డి గారు, ఆయన కాంటాక్ట్ నెంబర్ అనేది మీకు స్క్రీన్ మీద అట్లాగే డిస్క్రిప్షన్ లో కూడా ఆయన ఫుల్ డీటెయిల్స్ అనేది నేను పెడతాను, మొత్తం ప్రాపర్ అడ్రస్ తో సహా. మీరు ఒకసారి ఆయన కాల్ చేసి ఎవరైనా ఇంట్రెస్ట్ ఉండి తీసుకుందాం అనుకునే వాళ్ళు ఎవరైనా ఉంటే గట్టా ఆయన కాల్ చేయండి. చేస్తే ఆయన మీతో వివరంగా మాట్లాడతారు. ఒకవేళ ఎక్విప్మెంట్ కానీ మెస్ కానీ మీరే పెట్టించుకునే టైప్ అయితే గట్రా ఆయన 2 years కి ఫ్రీగా ఇస్తానంటున్నారు. ఒకసారి మాట్లాడని మీకు అర్థం అవుతుంది. లేదు ఇంకా ఆయన చెప్పింది కూడా మీకు క్లారిటీ అనిపించకపోతే ఆయనకి మీ కాంటాక్ట్ నెంబర్ ఇవ్వండి, ఇస్తే ఆయన నాకు దాన్ని పంపిస్తారు. అప్పుడు నేను వాళ్ళకి కాల్ చేసి నేను వివరంగా చెప్తాను అనమాట. ఓకేనండి, మనం ఇందాక అనుకున్నట్టుగానే స్తంభాల గట్ట మనం బిల్డ్ చేయించుకుందాం అనుకున్నాం కదా మన సైట్ లో. ప్రస్తుతానికి నేను అవి కన్స్ట్రక్షన్ చేసే వాళ్ళ దగ్గరికి వచ్చాను. అంటే మనకు తెలిసిన వాళ్ళే, మా బంధువులు అవుతారు. వాళ్ళ దగ్గర ఆల్రెడీ వర్కర్స్ ఉంటారు కదా ఈ స్తంభాల గట్ట పోసేవాళ్ళు. వీళ్ళని మన సైట్ లో తీసుకెళ్లి మన సైట్ లోనే స్తంభాలు పోపించేలాగా మాట్లాడదామని వచ్చాను ఇక్కడికి. ఇక్కడ ఆల్రెడీ చూడవచ్చు, ఇక్కడ మీరు 12 అడుగుల స్తంభాలు ఉన్నాయి. వాళ్ళ దగ్గర అవైలబిలిటీ వచ్చేటప్పటికి 12 అడుగులు. లేదు మనకి కావాలి అనుకుంటే గట్ట చేస్తారు. ఈ అడ్రస్ గట్ట అయితే నేను ఇవ్వట్లేదు, ఎందుకంటే వీళ్ళు సప్లై గట్ట ఏమీ చేయరు. వాళ్ళు జనరల్ గా లోకల్ గా అమ్ముకోవడానికి మాత్రమే ఇక్కడ పోస్తూ ఉంటారు అనమాట. ఈ సిమెంట్ వార్లు కానీ లేదా ఫెన్సింగ్ స్తంభాలు కానీ లేదా 9 feet 11 feet 12 feet అనేది వీళ్ళు బిల్డ్ చేయడం జరుగుద్ది. ప్రస్తుతానికైతే మనం ఇక్కడికి మాట్లాడడానికి వచ్చాను నేను. అంటే మెటీరియల్ మొత్తం మనం తెచ్చుకునేలాగా, వీళ్ళు మాత్రం ఓన్లీ వాటిని పోసేలాగా మాట్లాడుకుంటున్నాం అనమాట. ఇక్కడే మనం ఐరన్ అచ్చులు గట్టా ఉంటాయో అవి తీసుకువెళ్లి మన దగ్గర మన ప్లేస్ లో, ఎందుకంటే ఇక్కడ నుంచి లాంగ్ 15 అడుగుల స్తంభాలు తీసుకుపోయేటప్పుడు అవి బెండ్ వచ్చి ఇరిగిపోవడం కూడా అవకాశం ఉంటది. అందు గురించి డైరెక్ట్ మన దగ్గర పోపించేలాగా స్టార్ట్ చేసాము. ఓకే, ఇప్పుడు ప్రస్తుతానికైతే ఇది మన దగ్గరేనండి. మన దగ్గర 9 feet స్తంభాలు ఇవి ప్రస్తుతానికి పోసేవి. కొంచెం పక్కన వచ్చేటప్పటికి 15 feet అనమాట, 15 అడుగుల స్తంభాలు అలాగే 9 అడుగులు. మనం సైడ్ వచ్చి 9 అడుగులు అనుకున్నాము, అలాగే సెంటర్ వచ్చేటప్పటికి 15 అడుగులు అనుకున్నాము. ఆల్మోస్ట్ సగం వరకు అయితే పోసేశారు, ఇంకా సగం పోయాలి. అదొకటి ఇదొకటి పెద్ద చిన్న అన్ని పోస్తున్నారు. ఇది మన ప్లేసే, మన ఫామ్. ఇది మన ఫామ్ కూడా ఆల్మోస్ట్ సగంకి వచ్చేసింది. మాట్లాడాము, వీళ్ళు 1 feet కి వచ్చి వీళ్ళు పోయడం కోసం 10 రూపాయల నుంచి 12 రూపాయల మధ్యలో అడుగుతున్నారు. అంటే సిమెంట్ ఇసుక మెట్లు అన్ని మనమే తీసుకురావాలి. ఓన్లీ వీళ్ళు మాత్రం వచ్చి పని చేసి వాటిని అలాగా ఐరన్ బుట్టలు గట్టా కట్టి పోస్తారనమాట.
ఇదే స్తంభం మనం బయట కొనుక్కొచ్చిన దానికి మనం పోపించుకున్న దానికి కొంచెం తేడా ఉంటుందండి. అది ఎందుకంటే మనం అయితే ఐరన్ కొంచెం హెవీగా వేసుకుని కొంచెం పెద్దగా మంచి ఐరన్ తెచ్చుకుని వేసుకుంటాము. వాళ్ళు ఏంటంటే కొంచెం లైట్ హెవీ అన్నమాట. అంటే ఆల్మోస్ట్ వాళ్ళు పోసేది అయితే 4mm కింద వస్తుంది, మనం ఏకంగా 8mm వేయాల్సి వస్తుంది. అంటే అంత హెవీగా వేసుకుంటున్నాం అనమాట ఐరన్. దానివల్ల కొంచెం మనకి బెటర్ గా ఉంటుందని చెప్పి ఇక్కడ చూపించడం జరుగుతుంది. అంటే సిమెంట్ కలిపేటప్పుడు కూడా వాళ్ళు కొంచెం ఇసుక మెటల్ కొంచెం ఎక్కువ వేస్తారు. ఇది బేబీ చిప్స్ అనేది. మనం అయితే ఓన్ కాబట్టి ఒక గిన్నె తక్కువ పోపించుకుని మంచిగా పోపించుకోవడం గట్టిగా చేపించుకోవడం జరుగుతుంది అనమాట. అందు గురించి మనం పోసుకుంటే బెటర్. కొంచెం 10,000 ఖర్చు ఎక్స్ట్రా అవుతుంది, అయినా పర్వాలేదు. కొన్నదానికన్నా మనకి అయినా మీకు మంచి క్వాలిటీ అనేది రావడం జరుగుద్ది అనమాట. అందు గురించి అయితే నేను ఇక్కడే పోపిస్తాను. ప్రస్తుతానికి అయితే ఇప్పుడు ఇదంతా గడ్డి పట్టేసింది. ఫస్ట్ మీకు వీడియోలో చూపించినట్టు మనం బ్లేడ్ ట్రాక్టర్ పెట్టి మళ్ళీ దాన్ని అంతా క్లీన్ చేయించాను. ఆల్మోస్ట్ ఈ డిసెంబర్ ఎండింగ్ కల్లా ఈ రెండో షెడ్ కన్స్ట్రక్షన్ అయితే అయిపోతుంది. ప్రస్తుతానికి ఈ వీడియో సంబాల్ పోసి అయితే ఒక 1 వీక్ అవుతుంది. వీడియో అయితే అప్పుడే మొత్తం అంతా ప్రాపర్ గా అయిన తర్వాత ఎడిటింగ్ చేసి పెడుతున్నాము. అలాగే ఇది ఒక వ్లాగ్ టైప్ లో ఈ పౌల్ట్రీ ఫార్మింగ్ అంతా ఏం జరుగుతుంది ఏంటి అనేది నేను ఒక వ్లాగ్ టైప్ లో పెడతాను. అంటే వీడియో తీసేది పెట్టేది కదా వ్లాగ్ కింద ఇన్ఫర్మేషన్. అంటే ఆల్రెడీ నేను కింద వీడియోలో చెప్పాను ప్రతిదీ ఎట్లా ఉంటుంది ఏంటి అనేది. ఇది జస్ట్ కన్స్ట్రక్షన్ జరుగుతుంది కాబట్టి ఎప్పటికప్పుడు ఏం చేపిస్తున్నాను ఏం జరుగుతుంది అనేదాన్ని మీకు వివరంగా చెప్తాను. ఫస్ట్ మనం ఏం చేయించుకోవాలన్నది. నేనైతే కింద అయితే మట్టి పోపించాను ఫస్ట్. ఇది పోపించి చాలా రోజులు అవుతుంది. ఈ లోన్ ప్రాసెస్ లో లేట్ అవడం వల్ల మన కన్స్ట్రక్షన్ అనేది డిలే పడింది. ఇప్పుడు అంతా క్లియర్ అయింది. ఎట్టకేలకు అనేది స్టార్ట్ చేయడం అయితే జరిగింది. ఓకే, ఈ రోజు అయితే కంప్లీట్ అయిపోయింది. ఇక మొత్తం మనకు పోయవలసిన అచ్చులు అయితే మొత్తం పోసేశారు. మొత్తం 50 ఏమో 9 అడుగుల స్తంభాలు 50 వచ్చినాయి. 22 వచ్చేటప్పటికేమో 15 అడుగుల స్తంభాలు. ఓకే, ఇవైతే కంప్లీట్ అయిపోయినాయి. ఇప్పుడు ఈ సిమెంట్ ఐరన్ అచ్చులు మళ్ళీ తీసుకెళ్లి వాళ్ళకి ఇచ్చేయడానికి రెడీ అవుతున్నాము. ఆటోని రమ్మనం వస్తుంది. ఈ అచ్చు కూడా మళ్ళీ డైలీ పర్ రెంట్ అనమాట. ఈ పెద్ద అచ్చు వచ్చేటప్పటికి 200 రూపీస్, చిన్న అచ్చు వచ్చేటప్పటికి 150 అలా ఉంది. లీజుకి తీసుకొచ్చాము. మా బంధువుల దగ్గర ఒక అచ్చు తీసుకొచ్చాము, అది ఫ్రీయే. ఇక అలాగా ఇప్పుడు ఈ పోయడం అయితే అయిపోయింది అనమాట. ఇక ప్రాపర్ గా వీటిని మనం 1 వీక్ ఆరబెట్టేసి ఫుల్ గా వాటరింగ్ సర్వీసింగ్ అంతా చేసుకుని తడుపుకొని ఆల్మోస్ట్ మనం కన్స్ట్రక్షన్ మొదలు పెట్టవచ్చు. నాకు తెలిసి అయితే ఈ నెల 15వ తారీఖున ఇంకొక వీడియో అనేది అప్లోడ్ చేస్తాను. ఓకేనండి, ఇది మ్యాటర్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.